지금 해가 져 있잖아요. 이대로 좋은가요? 만날 수 없어도 내가 뭘 했어요? 사랑은 그런 거라고 그런 줄 알면서도 시작된 우리 사랑. 네, 여기까지 하고 이제 시작하겠습니다. 행복 소리가 되는데 행복 소리를 다르게 얘기하면은 보험이 됩니다. 또 다른 말로 하면은 유폰. 혹시 유폰 하는 단어 보시게 있나요? 유폰은 어원을 따져보면은 유가 굿, 좋다는 뜻이고요. 폰, 사운드입니다. 그래서 굿 사운드가 되는 거고, 그러면 해피 사운드가 될 것 같습니다. 네, 행복 소리를 하고 싶어서 이제 듣습니다. 앞에 사람 누군지 궁금하시죠? 지피지기 해볼까요? 저는 반도체를 전공했습니다. 회사 근무한 적 있고요. LG 반도체하고. 제 취미가 책 쓰는 겁니다. 아까 우리 이 사람이 또 말씀하셨는데 아직 한자책이 출판이 안 됐습니다. 지금은 출판 예정인 책이 오디오 시스템 쪽 출판할 예정입니다. 관심 분야를 한번 보시면은 제가 전공 분야도 있습니다만 음악, 커피, 도자기, 그림, 사진, 반짝 등등 많습니다. 사실 저는 가난한 공무원의 아들을 태어났거든요. 그래서 어릴 때 제가 할 수 있는 거는 아무것도 없었습니다. 공부하는 거 말고 공부만 열심히 했습니다. 열심히 했고 뭐 잘하는 사람들이 보통 되는 것이 이제 선생이 되든지 공무원이 되든지 둘 중에 하나인데 그렇게 살았고요. 그래서 제 꿈이 난 꿈이 있었죠. 멀어지고 지겨 눈물에 성공 이런 게 꿈이었던 것 같아요. 어떻게 성공할 것인가 꿈을 꾼 게 어릴 때 보면은 제 꿈은 사실 로봇 만드는 게 꿈이었습니다. 로봇 태권도의 꿈이었고요. 그리고 어릴 때 고등학교 어릴 때 기타 치면서 이렇게 좀 좋았습니다. 가수가 되는 꿈이었는데 사실 넘치거든요. 화가가 됐으면 하는 마음도 있었습니다. 결국 제가 이제 선택했던 것은 과학자가 되자, 사이언티스트가 되자고 선택했던 거고요. 왜냐하면 어릴 때 보니까 지구가 멸망한다는 이야기 나오더라고요. 그래서 멸망하면은 곤란하니까 지구를 탈출해야 되겠다. 이런 생각을 하고 있습니다. 실제적으로 제가 이제 가졌던 직업은 중학교 들어와서 엔지니어로서 이제 전자공학을 해야 되겠다. 왜냐하면 그 당시 친구가 전파사 하는 친구가 있었거든요. 그 집에 가니까 앰프도 만들어주더라고요. 그게 하고 싶었어요. 그래서 사이언티스트보다는 엔지니어가 돼야 되겠다 해서 이제 공학과가 됐고요. 그래서 어떻게 살 것인가 하는 생각을 좀 해봤습니다. 제가 살아온 모습을 좀 보여드리면은 초등학교, 중학교, 고등학교는 인문계 이과를 나왔습니다. 그래서 전자공학을 전공했고요. 물론 대학원도 이제 반도체 전공했고 한 10년에 걸쳐가지고 이제 공학 박사를 받았습니다. 신앙적으로도 보면은 어릴 때는 무신론자였죠. 제가 사이언티스트였으니까 그런 꿈을 갖고 있었으니까 그러다가 이제 고등학교 때 교인이 되었습니다. 그러다가 또 이제 교회 다니지 않는 것도 있고 무교회주의로 교회로부터 이제될 수도 있었고 현재는 교회 학교 교사로 부장으로 안수지사로 지금 이렇게 있습니다. 아내가 와 있습니다만은 아내가 고등학교 때 1980년대 처음 만났습니다. 그래서 1980년이거든요. 제가 정확히 기억하는 5월 8일입니다. 어버이날, 주일날. 그때 두 번째 주일날 만났고요. 7년 동안 사귀다가 물론 중간에 헤어지기도 하고 다시 만나게 되고
아까 첫 번째 들었던 노래가 있지 않습니까? 그 노래가 아마 이때의 마음을 표현한 것 같은데, 그러다가 88년도에 결혼합니다. 5월 8일 했습니다. 저한테는 그러니까 하나는 대학 4학년, 공부하고 있는 두 아들이 있습니다. 현재 결혼한 지가 27년째입니다. 직장을 88년도에 대학을 졸업하고 금성반도체에 근무를 시작했죠. 그 당시 이제 병역 특례를 받아가지고 연구소에서 제가 근무를 하고요. 또 계기가 있어가지고 94년도에 지금 충청대학교로 와서 현재까지 근무하고 있습니다. 아까 위기 이야기 하셨는데, 위기라는 것이 이제 위험과 기회가 있는 거죠. 제가 회사 생활할 때 성진에 이제 누락됐습니다. 90년도입니다. 성진 누락, 사실 그 당시까지만 해도 제가 뭐 실패라는 게 별로 없었거든요. 뭐 하면은 다 잘하고 잘 됐었고 그랬었는데, 성진에 누락되다 보니까 굉장히 자존심 상하더라고요. 그래서 자기 개발하고 내가 이제 논문적으로도 그렇고 의학 공부도 하고 이런 것들을 통해서 내 자신을 바꿀 수 있겠다 생각했었고, 93년도에 제가 회사 생활하면서 사고 생겨가지고 그 계기가 돼가지고 이제 또 새로운 직장 충청대학교에 오게 됐습니다. 대학생을 열심히 하다가 제가 2004년도에 또 교수 창업을 하게 됩니다. 창업했는데 아까 우리 이사님도 말씀하셨는데 결집하면 안 되잖아요, 그렇죠? 그래서 학교에서 이제 제가 견적하겠다고 이제 승인을 받아주고 있지만 승인을 안 해주더라고요. 그러다가 징계를 내리더라고요. 그래서 그 징계 받고 이제 많은 상처를 많았는데 다시 작년도에 2014년도 다시 교수 창업을 하게 됩니다. 이때는 이제 다 승인 받고 이제 창업을 했습니다. 그래서 항상 저한테 보면 어떤 미끼가 생겼을 때 하나의 기회로 생각하고 준비하고 지금까지 살아왔습니다. 우리 인생이 누구를 위한 삶이냐, 가족이냐, 직장이냐, 친구냐 이런 생각 많이 해보게 되죠. 지금 그 사람 이름은 잊었지만 그 눈동자 입술은 내 가슴에 있네. 혹시 이 노래 누가 부르는지 아세요? 가수 아니면 시를 제 사람이 부르지 아세요? 확인해 보는데 그 인생은 참 진짜 화살 이것이 그렇게 빨리 지나가는 것 같습니다. 제가 이제 인생 계획을 짜봤는데요. 80세까지 살 거라 생각하고 잡아봤죠. 그래서 80이라고 생각하면은 현재 제 나이가 이제 59, 59인데 제가 대학생활 20살 때 회사 교수가 되게 30이었거든요. 제가 제 예정이 65세입니다. 만 65세가 되는데 40 기준하면은 벌써 52니까 내만이죠. 물론 이제 그 중간에 뭐 좋아하는 습시라든지 뭐 골프라든지 한자책 쓰기라든지 도자기도 배우고요. 뭐 극기도 하고 또 오디오도 만들면서 이렇게 하고 있습니다만 80으로 계산해 보니까 이제 많이 끝에서 내려가잖아요. 그래서 제가 인생 계획을 다시 한번 잡았죠. 그래서 뭐 찾아보니까 보통 사람은 한 125세까지 살 거라고 얘기합니다. 그리고 성경에 보면은 120세까지가 인간 수명이라고 나옵니다. 그래서 제가 논문에서도 이제 수명이 한 150까지 가능하지 않는 얘기 나오는데 다시 잡아보니까 120으로 기준해 보니까 아직 한참 60까지 올라가는 그런 모습을 볼 수 있겠더라고요. 그리고 또 이어서 행복 오디오 다음에 이제 그림 그리기라든지 여행하기라든지 집 짓고 전원생활, 뭐 성교 봉사활동 등등 아직도 해야 할 일이 많더라는 거죠. 그래서 이런 사람들이 현재 삶에서 우리가 이제 행복을 꿈꾸는 삶에서 계속 해야 되지 않을까 생각하고 제가 말을 한번 만들어봤습니다. 동자가 하신 말씀이 있습니다. 지지자 부려 고지자 고지자 부려 납치라는 그런 거 썼을 거예요. 해석하지 않겠습니다. 다 있으니까. 하나 더 만들었죠. 납치자 부려 복지자 해가지고 아무리 즐거워도 좋아하고 즐겨도 행복하지 않으면 안 될 거라는 거죠. 다음 행복 어떤 게 행복이냐? 두 가지 조건이 있습니다. 혹시
동의하는지 모르겠지만 나를 위해서 돈을 써야 됩니다. 나를 위해서 시간을 씁니다. 이렇게 하면 행복합니다. 맞습니까? 예를 스키 해보죠. 스키 같은 경우에 제가 이제 30대 후반에 시작했습니다. 그래서 뭐 아시겠죠? 누구지? 얼굴 보이지 않습니다만 예, 이게 무주 리조트인데요. 상급자 코스 이렇게 올라갑니다. 무주 두 가지 코스가 설천, 만선 지역이 있습니다. 설천 쪽 올라가면은 리프트 타고 쭉 이렇게 올라가면은 이런 모습이 보여요. 멋지죠? 이제 겨울이 얼마 안 남았는데 저는 스키를 타고 정말 행복했어요. 그래서 1년을 스키를 타기 위해서 기다리니까 꼭 겨울에 올 테니까 그렇게 1년을 보냅니다. 만약 제가 스키를 한 20살 때 시작했었으면 그때부터 행복했을 것 같아요. 아니 더 어렸을 때 뭐 초등학교라든지 뭐 그렇게 생각했을 텐데 사실 뭐 그 당시 제 형평상 대학 다닐 때도 친구들이 스키장 가는 거 보고 뭐꼭 타는 나라 사람 그런 모습을 제가 생각했었거든요. 제가 할 수 있다 생각 못했었는데 그다음 뭐 그렇게 쓰는 스키를 타면서 나 자신을 위해서 시간과 돈을 쓰니까 참 행복하더라는 거죠. 골프도 그렇습니다. 박세리가 이제 저렇게 이제 그런 모습을 보여주실 때 골프 시작했었는데 골프 치니까 이게 시간이 제일 재밌더라는 거죠. 나를 위해서 돈을 쓰고 시간을 씁니다. 이건 뭐또 다른 이야기인데 아까 한자 얘기 하셨는데 지금 이거 한 6년 전에 만든 책이거든요. 제가 출판한 건 아니고 공부하기 위해서 지금 만드는 건데 지금은 아까 책이 3만 페이지 됩니다. 제 페이지 숫자가. 이게 나를 위해서 시간을 쓰는 거죠. 돈은 그것도 뭐 시간 쓰는 게 행복하더라는 거죠. 가장 행복한 것 중에 하나가 이제 커피입니다. 커피를 보시면은 로스터기라 해가지고 로스터 기기가 이제 이쪽에 있는데 볶으면은 중간에 있는 모습이 되거든요. 그래서 커피를 나눕니다. 집에서도 또 더치 커피, 선물되는 커피죠. 이렇게 커피를 저도 좋아하지만 저 혼자 커피 마시지 않습니다. 학교에서 교회에서 많은 분들과 같이 이제 커피를 나누는 게 행복이더라고요. 또 이 여행이 있죠. 여행은 참 행복합니다. 제일 저기 있는 것이 백두산입니다. 백두산 갔습니까? 네, 백두산 찍은 사진이고요. 중간에 사진이 최근에 갔던 발리 같은데요. 네, 발리고 오른쪽에 있는 사진이 이제 울릉도입니다. 독도 갔던 거고요. 가장 밑에 있는 사진이 하롱도에 있죠. 베트남. 이걸 이제 배운 사람 되게 행복하죠. 그래서 천하모 선생님이라고 도자기 한 6kg 이상 하신 분이에요. 저는 직접 도자기를 만들어 또 행복했고요. 등산, 최근에 제가 더블 가지는 못합니다만 여러분들하고 동료, 친구들, 선배들 또 제일 앞쪽에 보면은 이사장님 계시네요. 좋아하셔가지고 다시 따라갔습니다만 등산도 행복하고요. 이 모습은 몇 년 전에 제가 이제 건강검진을 받게 됐는데, 간이 제가 간이 안 좋습니다. 지방간이 좀 많거든요. 그 이유가 제가 술을 반대하지 않는데, 스트레스가 많다 보니까, 그 스트레스로 인한 지방간이 상태가 좀 안 좋다고 해가지고, 그때부터 이제 운동을 해야 되겠다. 그래서 꿈을 꾼 게 이제 산티아고 순례길입니다. 산티아고 순례길은 지금 그 코스 보시면은 산티아고까지 한 800km 됩니다. 이 코스를 가겠다고 꿈을 꾸고 준비를 하는데 당장 가기 어렵더라고요. 그래서 시작한 게 제주 올레길. 제주도 가서 올레길이 한 바퀴 돌면 425km가 되고요. 반대로 돌면 또 425km, 총 850km 길입니다. 왼쪽에 보시면 중간에 옆집이 보이시나요? 그게 잘 안 보이는데 산티아고입니다. 산티아고. 산티난다고 산티아고라고 이렇게 게스트하우스입니다. 바로 잘 유난입니다. 산티아고 게스트하우스 잠자기도 하고요. 다 올레길이죠. 아래쪽에 보시면 사진 하나 나오죠. 어떻게 보이세요? 행복해 보입니까? 사실은 이날 제가 50km를 걸었습니다. 올레길을. 놀라셔야 됩니다. 아침 10시부터 해가지고 밤 10시까지 걸었거든요. 왜 그러느냐? 원래는 한 코스만 걷자는 생각에서 그러는데
그러다 보니까 저 앞쪽에 보니까 이제 제가 목적지 숙소가 보이더라고요. 그것도 그렇게 해서 50km 걸었어요. 그러니까 중간에 한 30km 걷고 여기가 저 장소가 그 어떤 미술관 앞입니다. 예. 이름 생각 안 나는데 거기서 커피숍에서 이제 커피 한잔 마시고 그 사장님한테 사진 한 찍어달라고 찍은 사진입니다. 진짜 힘들었거든요. 그런데 그 표정은 아주 뭐 행복해 보이죠. 꼭 제주도 가면 먹는 게 지금 위에 보시면은 고기국수입니다. 고기국수하고 또 시장 가가지고 해산물이 먹습니다. 또 제가 좋아하는 것이 사진입니다. 예, 사진 전시회 저희들 학교에 동호회가 있어가지고 회원들에서 계속 하고 있고요. 찾아주신 분들하고 행복하죠. 이 아래쪽에 있는 사진을 보시면은 제 도자기 선생님 되시고요. 또 제가 하는 것이 텃밭입니다. 아직도 많이 남아 있습니다. 예. 예, 텃밭이고요. 예. 이쪽이 제 어머니 되시고요. 예. 어머니가 참, 예. 아래쪽에 아내가 보이네요. 예. 아, 진짜 힘들더라고요. 농사 지는데. 6평 짓거든요. 작년에 말벗도 했던 게 색소폰입니다. 네. 그래서 첫 연주의 모습입니다. 색달되고 했던 발표에 제가 했던 거거든요. 그 아래쪽은 지난번 이제 부활절날 학교에서 저희들 그 기독교 수업을 선교를 했는데 같이 부활의 기쁨을 나눴던 모습이고요. 사실 제가 가장 많은 시간을 보낸 것이 연구실입니다. 연구실에서 이제 많은 분들이 찾아오십니다. 그냥 오면은 음악도 들려주죠, 커피도 주죠 하니까. 예. 혹시 아시는 분 계신지 모르겠네요. 커피 강습도 합니다. 여기 우리 아래쪽에 보시면은 예, 제 학교 여자 교수님이신데 예, 커피 강습도 합니다. 놀러 오세요. 그리고 우리 행복한 삶에서도 빼놓을 수 없는 게 친구하고 본 거죠. 그렇죠? 전수는 못합니다만은 첫 번째 사진이 이제 전주 가서 전주 가면 유명한 막걸리 부분이 있죠. 예. 그래서 이제 모주는 아니고 막걸리를 한 잔 다 못 마셨습니다만 안주 때문에. 오른쪽이 대구에서 이제 전시회 있었을 때 그때 제가 만든 도자기 또 만든 스티커하고 이제 랩터하고 같이 제시했을 때 초등학교 동창들이 또 찾아와 줬습니다. 사실 초등학교 동창들은 졸업하고 만난 적이 없거든요. 그래도 찾아와 줘서 고마웠고요. 그 아래쪽에 왼쪽에 있는 사진은 제가 직장생활 했을 때 동료들이죠. 제 학교 찾아와가지고 같이 또 그렇게 한잔 했습니다. 근데 보시면은 여기 드시는 커피들이 에스프레소입니다. 지금 몇 명이죠, 우리가 마신 사람이? 한 1명 정도 되죠? 다 에스프레소를 마셨거든요. 제가 뭐 에스프레소 마시자 해서 마시긴 마셨습니다. 커피숍 주인이 좀 당황했습니다. 왜냐? 에스프레소 잔이 4개밖에 없었거든요. 어쨌든 간에 다 에스프레소 마셨습니다. 오른쪽은 최근에 저는 사실 골프 잘 안 합니다. 골프할 시간도 없고요. 뭐 다른 재미를 그렇게 많이 해서 안 하는데, 대학원 다닐 때 같이 공부했던 선배들하고 후배가 없습니다. 다 제가 제일 젊습니다. 저기서. 행복한 삶 중에서 또 교회 생활을 또 빼놓을 수가 없습니다. 특히 이제 왼쪽에 보시면은 제가 이제 학생 둘을 전도했죠. 그래서 아주 기뻤습니다. 왜냐하면 학생들을 처음 했거든요. 뭐 대부분 또 많은 것들이 제가 이제 교회에서 이제 찬양 활동하고 있습니다. 그래서 그렇게 찬양했던 모습이고요. 아래쪽에 보시면은 커피잔이 많이 보이죠. 커피하고 저희들 제가 이제 중등부 조사를 하고 있는데 학생 수련하게 되면 커피를 준비해 가져갑니다. 그래서 보통 수련회 때 한 100잔, 200잔씩 이렇게 이래서 나눠 먹습니다. 이제 그런 것들이 제가 큰 행복이고요. 가족이죠. 예.
아내한테 물어보지도 않고 이제 사진을 올렸는데 건달기 왔습니다만 제일 오른쪽 아래쪽에 있는 사진이 둘째가 이제 그때 시험 치고 나왔을 때 이제 그 둘이 이제 즐거운 마음으로 나오는데 이 사진 찍혔어요. 충청 편한데 나옵니다. 이렇게 좋아하는데 뭐 재수했습니다. 재수해가지고 네, 지금도 군대가 있고요. 예. 제 아래쪽에 있는 사진이 이제 저 가족들 작년에 이제 둘째가 군대를 가기 전에 가족들 이제 그 해외 방 처음으로 가족 여행을 했습니다. 베트남 갔다 왔는데 베트남 가서 그 베트남 살고 있는 친구 중학교 동창인데 한 번도 만난 적 없습니다. 그냥 밴드에서 야 너 가도 되겠냐 오라고 하더라고요. 그래서 아니 아주 좋은 제재 받았습니다. 학생들하고도 이제 지낼 삶이 참 행복입니다. 네, 학생들하고 다양하게 이제 지금 이제 최근에 하고 있는 모델 작업도 같이 하고요. 커피도 같이 마시고 대회도 나가고 예. 제가 학교 있을 때 참 정말 행복합니다. 행복은 사실은 그런 것 같습니다. 옛날은 다 행복이었던 것 같습니다. 중간에 사진 한번 보세요. 혹시 제가 어딘지 아시겠어요? 어디죠? 아까 제가 기타도 치고 있었잖아요. 기타 치는 사람이 저입니다. 여기 다 쟤들 이제 고등학교 친구들인데 제 아내도 저기 있습니다. 어디 있습니까? 예, 제 아내입니다. 그 오른쪽에 있는 사진은 제 선배가 졸업하는데 뒷번에 또 저희 아내가 또 있네요. 결혼 안 했으면 큰일 날 뻔했어요. 그래서 예, 제 왼쪽에 있는 저입니다. 여기 제 아래쪽에 있는 사진은 저 아내가 없습니다. 이때는 제가 대학원 생활할 때, 사실 그런 얘기 많이 합니다만은, 제 지도교수가 좀 별난 사람이었거든요. 그런데 아마 교수들은 다 별난 사람들입니다. 졸도한 별나거든요. 예. 별나니까 이제 교수 피해가지고 연구시간 들어가고, 피해 있다가 교수가 퇴근하면은 가서 공부하고 그런 시간을 보내다 보니까, 지도교수가 여기 보시면 미대 대학생들하고 이렇게 만남을 이렇게 있더라고요. 왜냐하면 제 지도교수 사모님이 미대 교수였거든요. 그래서 미대 교수 학생들하고 같이 이렇게 이제 모임을 갖도록 해가지고 한번 같이 하려고 했었죠. 제가 어떻습니까? 그 당시 저는 몸무게가 53kg 좀 나왔거든요. 55kg 안 돼서 굉장히 날씬했죠. 그 오른쪽 사진은 5년 전 찍은 사진인데 이 사진이 제일 마음에 들어가지고 계속 스모크 든 사진입니다. 친구가 찍은 사진입니다. 제 행복한 삶에 있어서 제 어머니 이야기 하지 않으면 안 될 것 같습니다. 어머니가 저를 키우기 위해서 많이 고생하셨거든요. 지금도 뭐 당뇨에다가 가져다 놓으시고 그렇습니다. 사실 오늘 오셨으면 좋았을 텐데. 예. 자, 행복하다 그랬는데 진짜 행복한 조건은 뭐냐 생각해 보니까 아까 나를 위해서만 뭔가 시간을 쓴다면 그게 행복이냐. 나와 이웃을 위해서 돈을 쓰고 나와 이웃을 위해서 시간을 쓸 때가 정말 행복한 것 같습니다. 그런 의미에서 제가 음악 이야기를 좀 할겁니다. 저는 정말 힘들게 살았습니다. 왜냐하면 여러 가지 일을 많이 하다 보니까 회사 생활도 그랬었고 참 많이 했습니다. 대학에 와서도 학생들 가르치면서 학교도 많이 하거든요. 그러다 보니까 하루하루가 정말 치열하게 아주 그렇게 살아왔습니다. 지금도 그렇게 살고 있고요. 그런데 우연하게 아침에 클래식 라디오로 이제 운전하면서 클래식 FM하면서 클래식을 듣는데 마음이 너무 편안해지고 좋다는 거죠. 그래서 음악 듣는 게 습관이 되고 여기다가 제가 좋아하는 커피를 마시면서 음악 들으면 좋잖아요. 그래서 듣다가 좀 좋은 음악
좋은 소리를 듣고 싶어가지고 이제 앰프도 하나 구입하고 또 쓰지 않던 스피커 연결해가지고 이제 소리를 듣게 됩니다. 근데 이게 음악의 특징이 뭐냐면은 귀가 이제 자꾸 이제 좋은 것을 듣게 되면은 더 좋은 것을 원하게 되죠. 그래서 좀 좋은 스피커를 사고 싶었는데 사긴 샀습니다. 사긴 샀는데 내가 생각한 만큼 그렇게 좋지는 않더라고요. 비싼 돈을 샀는데. 그래서 한번 직접 한번 만들어보자는 생각을 하게 되고 그럼 어떻게 하면 좋은 스피커를 만들 수 있을까 그 생각한 게 소리가 연판이 연판하는 데서 소리가 퍼져나가거든요. 퍼져나간다면은 스피커를 둥글게 만든다면은 더 좋은 소리를 만들 수 있지 않을까 생각이 들거든요. 그래서 이제 제가 이제 둥글게 말씀 방법이 이제 제가 도자기를 했기 때문에 도자기를 만들면 좋겠다 싶어서 제 도자기 선생님한테 둥글게 이제 모양으로 스피커를 만들어 주세요 이렇게 요청을 했는데 만들어 줄 생각을 안 하시네요. 그래서 제가 그러면은 뭐 어떻게 할까 고민하다가 이제 항아리가 도자기 비슷하잖아요. 물론 좀 다릅니다만 항아리도 이제 만들 생각하게 되고 이제 구입해가지고 이제 그 모양처럼 구멍을 뚫고 스피커를 붙여야 되는데 스피커는 보시면은 이게 4개의 구멍이 좀 있습니다만 나사로 이렇게 고정을 시켜야 되는데 그 나사 구멍 뚫기도 쉽지 않았거든요. 그래서 생각하다가 조교한테 이제 고무줄 가져오라고 해가지고 지금 그림처럼 고무줄로 이렇게 4개를 이렇게 묶어가지고 그냥 붙이기만 했어요. 이렇게 해가지고 소리를 내보니까 너무나 소리가 좋아요. 그래서 제가 춤을 췄습니다. 음악소리 맞춰가지고. 우리 성경에 보면은 다윗이 춤추는 얘기가 나오잖아요. 옷 벗고, 옷은 벗지 않습니다만. 그래서 뭐 술이 취했냐, 뭐 이런 얘기를 하고 그러잖아요. 술 마신 거 없거든요. 음악만 들었는데도 너무나 행복하고 즐겁고 그래가지고 춤이 나오더라는 거죠. 그래서 이제 이 스피커 이제 사람들 자랑도 하고 들려주기도 하고 참 좋아하더라고요. 아, 그러면은 이걸 나누면 좋겠다. 같이 나눠주면 다 행복하지 않을까. 그래서 이 행복한 소리를 나눠주고 싶었던 거죠. 처음 제가 이제 공학도니까, 제품으로 만들어보자 생각했습니다. 그냥 뭐 어떤 의미에서 보면 제품처럼 생각하고, 그래서 뭐 이렇게 만들어 본 겁니다. 앰프 부분도 이제 도자기로 이렇게 디자인해서 만들고요. 이렇게 해가지고. 그래서 뭐 제품명 이렇게 했죠. 디자인 기술을 응용한 침략 오리스틱에다. 뭐 해보자 하는 얘기였죠. 그런데 이제 2013년도에 충주국제공회 비엔날레에 제 아트케어 전시를 하게 됩니다. 전시했던 모습이고요. 전시 때 만들었던 팜플렛입니다. 그런 것들을 전시했던 거죠. 너무나 사람들이 좋아하는 거예요. 그리고 오신 분들이 저보고 이제 작품이다. 작품이 되니까 제가 작가가 됐어요. 행복소련의 경우도 이제 전시하고 그 당시 한 20일 동안 제가 전시하면서 많은 분들하고 만나서 술을 들려드리고 같이 이야기 나누고 그런 시간을 보냈습니다. 아래쪽에 있는 사진이 제 제자인데 제가 줄여도 썼습니다. 그 제자인데 찾아와줬어요. 그래서 그 제자의 이야기가 갑자기 제가 이런 모습을 보여주니까 교수님 존경스럽습니다. 뭐 이렇게 얘기하더라고요. 존경스럽다는 얘기 제가 처음 들었는데 어쨌든 간에 그때 이제 국제공예 비엔날레 때 이상봉 그 패션 디자이너가 있죠. 예. 패션쇼가 있었습니다. 그때 이제 또 이걸 또 전시해달라 그래가지고 그래서 이렇게 전시도 같이 했었고요. 오른쪽이 누구죠? 구혜선입니다. 구혜선. 네, 그때 패션쇼 할 때 왔었는데 제가 찍은 사진입니다. 그래서 또 도자기를 빚은 스피커 해가지고 언론에 많이 나왔죠. 그 다음에 제가 또 학교 있다 보니까 뭐 벤처 창업 전시라든지 창업 박람 이런 데 또 나갔었고요. 신문에 나왔던 내용들입니다. 그러다가 그 청주국제공예 비엔날레 할 때 그 넥스트 아트센터라고 청주에 새롭게 만들어지는 이제 그 미술관 회드나 어떤 그런 센터가 이제 만들어지는데 개관할 때 개관 기념으로 저보고 전시하면 좋겠다는 거여가지고 이렇게 또 전시를 했었습니다. 그 당시 이제 그쪽에서 붙여진 이름이 제가 세라믹 오디오 아티스트 해가지고 제가 이제
이제 아티스트가 됐어요. 제가 만든 건 아니고요. 그래서 만들어진 겁니다. 그리고 작년에도 이제 뭐 학교에서 학생들하고 같이 작업했던 게 지금 보시는 것처럼 그 스티커인데 보시면은 다 재활용되는 것들. 예를 들어서 희게 보이는 것이 종이입니다. 종이로 만든 스티커입니다. 그 옹기, 철, 또 저기 보시는 것도 스티커는 플라스틱 물통을 만들었어요. 이렇게 해서 3웨이 방식으로 스티커를 만드는데, 춘충이라고 뭐 이렇게 또 나왔죠. 예. 지금 보이는 하얀 스티커가 종이로 만든 스티커입니다. 독특하죠. 그리고 원래 저희도 이제 또 이런 프로젝트 속에서 이제 나무로 만든 스티커를 만듭니다. 지금까지 제가 나무로 만든 스티커를 만든 적이 없었는데, 왜냐하면 세상에 있는 스티커를 만들지 않을 생각이었거든요. 보통 우리 스티커들이 네모난 형태의 나무로 만든 스티커잖아요. 이거는 지금 원통형이지만 또 원통도 아닙니다. 왜냐하면 원통으로 만든 스티커가 있습니다. 국내에서. 그래서 그런 거 만들지 않고 각을 줬습니다. 16가지인데 각을 줘가지고 만든 스티커입니다. 원래도 이제 저 세계교육포럼 가서 또 전시도 하고 또 심어져 놨죠. 지난 6월달에 도예 회원전도 하고요. 2015년도 이제 동아시아 문화도시 특별전 해가지고 지난 6월달에 한 달 가까이, 5월 말부터 해가지고 한 달 가까이 전시했었습니다. 그때의 내용들을 가지고 이제 잠깐 하고 4분 가볼까요? 또 역사와 추억의 유산들이 함께 하게 된 건지 지금 화면으로 한번 만나보시죠. 여름방학을 맞아 주무해진 대학 캠퍼스. 하지만 이곳만큼은 예외입니다. 그 뒤로 나간 소리가 보고통 내부에서 공명을 익혀서 바깥으로 나오는 학생들을 이렇게 담아가지고 구멍 닫아가지고 그걸 숙성시키는 걸 사용하는데 커피가 숙성되듯이 소리도 좋은 소리를 만들 수 있는 형태를 가지고 있어. 진짜 보시면 있지. 정말 누가 상상이 안 했을까요? 여전히 커피향 근사함, 하지만 다 쓰고 버려진 이 낡은 오크통이 이렇게 스피커로 변신할 거라고 말입니다. 이 새롭고도 흥미로운 실험 덕분에 행복한 나라를 보내고 있다는 듯. 그 중심엔 바로 이 사람, 반도체 공학과 교수 박용수가 있습니다. 전에 뭐 우리가 보통 오디오나 이런 것들이 굉장히 비싸잖아요. 그래서 직접 만들어보자. 그래서 이렇게 시작된 겁니다. 좋은 오디오는 어떤 것일까 생각해 보니까 우리 소리라는 것은 이 퍼져나가는 하다 보니까 둥근 구조로 스피커를 만들면은 좋은 소리 나지 않을까 생각하게 되었고, 그래서 이제 공기로 또는 도자기로 나무로 종이로 다양한 재료 가지고 둥근 형태의 스피커들을 만들었습니다. 재료부터 형태까지 이렇게 어느 것 하나 평범치 않은 그의 스피커들. 아니 이건 숱한 시행착오 속에서도 특이할 줄 몰랐던 5년의 열정입니다. 그 시간들을 또 그 열정을 더 많은 이들과 나누고 싶었지만 2015 동아시아 문화도시 특별전 독특한 외관만큼이나 특별한 이야기가 담긴 스피커들은 음악의 감동 그 이상의 낯설고 깊은 울림이었죠. 제주도 바다에서 제가 가져왔던 그런 부편입니다. 40년 동안 바다에 있던 것을 제가 가져와서 스피커를 만들어봤습니다. 바다 소리 들리나요? 이렇게 쓰임을 잃고 버려졌던 물건이 새 생명을 얻었듯 자신의 스피커를 통해 울리는 소리가 누군가의 삭막하고 분주한 일상의 쉼표가 되고 또 행복이 되길 꿈꾼다는 스피커 교수 박용수.
당사자 연구실에 많은 분들이 찾아오십니다. 그래서 같이 커피를 먹습니다. 행복해하시거든요. 그처럼 음악도 우리 행복하게 해주셔서 제가 만든 스피커를 통해서 많은 분들이 행복할 수 있도록 그렇게 해서 만들고 싶습니다. 행복한 소리를 나누고픈 마음. 음악만큼이나 아름다운 그 마음이 이 독특한 스피커의 시작이었다. 저 사진에 보면 이사장님 많이 나오시는데 또 찾아와 주셨어요. 그래가지고 이사장님하고 찍은 사진도 있습니다. 예. 감사합니다. 예. 또 이제 준비하고 있습니다. 2015년도 중국공이 개인 날에 지금 준비하고 있거든요. 지금 여기 칠판에 보인 것처럼 오늘 컨셉은 스피커 4개, 다양한 종류의 스피커 4개를 가지고 지금 모양 보시면은 이거 가지고 이제 그 작품 만들고 있습니다. 그래서 학생들하고 같이 같이 절치하려고 지금 준비하고 있습니다. 꼭 찾아와 주세요. 오셔가지고 음악으로 해보셨으면 좋겠습니다. 앞에 스피커 2개가 있는데 오른쪽에 보이실 스피커는 제가 이제 행복소리, 제가 처음으로 이제 온기로 스피커를 만들어가지고 참 행복했다는 데서 행복소리라는 이름을 붙였고요. 왼쪽에 있는 스피커를 보시면 좀 표면이 좀 이상하죠? 이건 무슨 그 스피커냐면은 이렇게 이제 깨진 것을 지금 사진처럼 다 붙였습니다. 그 2013년도에 그 이상봉 패션쇼 할 때 전시했던 그 스피커 중에 이제 지금 보이는 이런 온기 스피커가 있었는데 이게 전시 기간 동안에 넘어져서 박살이 났어요. 얼마나 속상하던지. 박살나면 어떡합니까? 다 버렸죠? 그러다가 작년에 2014년도 가을 무렵에 제 연구실에서 지금 여기 위치에 있는 것처럼 왼쪽에 있는 사진처럼 위치에 있다가 이게 앞으로 넘어졌습니다. 어떻게 되겠어요? 박살이 났죠. 예. 그래서 속상해가지고 그냥 놔뒀는데 다음 날은 좀 모아가 치우려고 했다가 여기 와 계시면은 우리 교회 집사님 한 분이 붙이면 어떻게 되는 그런 얘기를 하시더라고요. 생각해보니까 붙이면 괜찮겠다 생각해요. 왜냐면은 이런 거죠. 지금 여기 보이시는 그 스피커가 종이로 만듭니다. 종이 틀을 이용해가지고 종이로 만들어서 안에 틀을 제거하고 이제 이렇게 지금 만들었는데 틀로 만들다 보니까 붙일 부분이 약하잖아요. 그래서 틀을 제거하는 과정에서 다 깨지더라고요. 깨지는 상태이지만 그 상태에서 스피커 연결해서 소리를 들어보니까 소리 참 좋았어요. 그렇다면 이와 같이 이제 깨진 것도 다시 붙이면은 좋은 소리를 주지 않을까 생각해보고 다 붙입니다. 그래서 지금 붙이지에 와신 내 모습 제 모습입니다. 아 정말 소리가 좋아요. 큰 차이가 없습니다. 들어보시면은 이게 진짜 깨진 나는 소리인지 뭐 구별하지 못하실 거예요. 그래서 이 스피커를 만들고 이제 제가 생각한 이 부활이다. 죽었던 생명에서 다시 생명을 준 거죠. 그래서 제가 가장 아끼는 스피커입니다. 하지 않을 생각이고요. 그 스피커는. 사람도 없을 것 같습니다. 어쨌든 종이로 만든 스피커가 이제 이렇게 만든 이유가 이제 깨지지 않는다는 거죠. 왜냐하면 이거 좀 너무 깨진다 하더라도 다시 붙이면 되잖아요. 그렇죠? 그런 의미에서 종이로도 스피커를 만들어 봤는데 소리 참 좋습니다. 근데 이것도 팔지 않는 생각이 왜냐하면 너무 만들기 힘들거든요. 종이로 만든 스피커는. 특히 종이로 만든 스피커는 이렇게 그림처럼 이렇게 이렇게 디자인해가지고 할 수도 있고. 또 부활의 기능이 아까도 우리 동영상에서 나왔듯이 이게 이제 플라스틱 부표입니다. 이 플라스틱 부표는 제가 제주도 갔을 때 이제 처음 보게 됐어요. 근데 이걸 보는 순간 이거는 뭐냐 스피커라 생각하게 된 거죠. 둥글잖아요. 지금 보이는 이 플라스틱 부표는 직경이 한 30cm 가까이 됩니다. 그래서 지금 제가 보통 작업하고 있는 작게 만드는 스피커, 이 스피커 유닛하고 딱 잘 맞습니다. 크기가. 그래서 이걸 이제 제가 비행기로 2개를 가져오니까 그래서 작년에 2개를 가져가지고 한 세트에 이제 스피커를 만들었죠. 만들고 나니까 이름을 이제 제가 이제 붙였는데 신비소리라고. 혹시 신비소리가 말 아세요? 신비소리. 맞습니다. 해녀들이 이제 잠수에 있다가 올라오면서 힘을 내쉬는 게 그게 신비소리라고 하거든요. 예.
그래서 이 소리는 특징이 있습니다. 보면은 진짜 바로 소리 들려요. 바로 소리 들립니다. 그리고 소리가 빵빵하게 납니다. 왜 나느냐? 40년 동안 버려져 있었거든요. 그러니까 왜 버려졌냐면은 플라스틱이 버려진 이유가 다른 게 아니라 스티로폴 나오니까 이게 무겁거든요, 굉장히. 스티로폴로 다 대치되면서 다 이 버려진 거예요. 춥지도 않으니까 바다에 다니다가 대변에 있다가 뭐 그렇게 살아온 거예요, 40년 동안. 거기다 소리를 만들어주니까 소리를 짱짱하게 올려줍니다. 참소리 좋습니다, 이 소리. 제일 예쁘죠? 정말 좀 소리를 나누자 그런 의미에서 이제 제가 작년에 이제 교수 창업을 했습니다. 아까 얘기 드렸지만 학교에 정식으로 이제 승인을 받고 제가 충청대학교 교수 창업 1호입니다. 그래서 행복 소리를 이루어내고 활동하고 있고요. 자, 그런데 이제 제가 음악을 나눠주기 위해서 제가 이제 스피커를 만들고 사람들하고 이렇게 즐기지만은 저만 즐길 게 아니라 이런 것들을 나눠줬으면 하는 마음이 있었거든요. 근데 이제 그런 기회가 오게 된 게, 제주도 가면 작은 순례자의 교회가 혹시 가보신 분 있나요? 세상에 가장 작은 교회입니다. 들어가 보시면은 한 1.5평, 2평 안 됩니다. 교회가. 기도만 할 수 있는 정도 작은 교회거든요. 제가 여기는 우연히 가게 됐는데, 요 교회 옆에 보면은 이제 쉼터가 있습니다. 쉼터가. 지금 쉼터 한 예고가 되었어요. 쉼터에서 그때 제가 갔을 때 쉼터에서 나오신 분이 계시더라고요. 그래서 이야기 나누다 보니까 쉼터를 보게 되고, 쉼터 안에 가보니까 쉼터 안에 부족한 게 오디오가 없어요. 그래서 그때 마음이 움직여가지고 저희가 지금 오디오 옮기러 만든 오디오 한 세트를 제가 지정했죠. 지금도 지금 가시면 이 소리 들을 수 있을 거예요. 그러고부터 이제 제가 이제 나눈 방법이 실제적으로 그냥 줄 수는 없으니까 이제 저렴한 가격으로 이렇게 판매를 했으면 좋겠다. 그런 생각이 된 거고요. 결실이, 처음 결실이 이제 작년에 2014년도에 그 모습처럼 이렇게 이제 디자인이 있죠. 목도통으로 만들었고요. 앰프도 나무로 같이 디자인하고, 여기 지금 공간, 요 앰프를 스피커 오디오 설치하기 위한 공간을 이렇게 디자인된 거거든요. 여기 맞춰가지고 만들어진 겁니다. 그래서 지금 여기 있는 곳이 천안상거리 휴게소 가면은 그 레스토랑이 있습니다. 포도나무 레스토랑이라고 하시면 여기 있을 수도 있습니다. 처음으로 여기다 판매를 해드립니다. 지금은 요 위치 있지 않고요. 요 위치에서 요쯤에 있습니다. 왜냐하면 앞자리가 보면 어디고 있는데 테이블 있잖아요. 사람들이 여기 앉으니까 바로 거의 스피커가 있으면 전철에 앉게 되니까 불편한 거예요. 저는 이 테이블을 치워줬으면 좋겠는데 안 치우더라고요. 장사니까. 그래서 위치를 옮겨놨어요. 그래서 사실은 위치가 제 위치이지 않은데 좀 아쉽습니다만 이렇게 있고 공간에 맞춰가지고 디자인을 같이 해준 거죠. 그리고 또 이제 커피숍에도 제가 또 이제 모델을 하나 펴놨습니다. 그래서 보고통 만드는데요. 성주 시내에 있는 미르다라는 커피숍입니다. 소리 정말 좋습니다. 근데 제가 아까 여기 위치 보시면은 오디오로 나온 위치가 정면 놓지 않았잖아요. 저 잘 몰랐는데 요 이르가는 커피숍이 이런 형태입니다. 모양이 이렇게 돼 있어요. 그래가지고 소리가 너무 좋아요. 이 공간에서 어떻게 배치하느냐에 따라 소리가 달라지는 건 당연히 그렇게 생각하고 있었지만 이렇게 놨을 때 한번 뒤에 기회 되시면 한번 가보세요. 소리 참 좋습니다. 좋은 이유가 이 공간 배치 어떻게 달라지는 거죠. 그리고 신혼부부집에서 제가 한 세트를 프라타기보다도 제 학교 직원이었기 때문에 오프라고 이제 만들어서 재료비용 받고 이제 좋습니다. 여기를 보시면은 TV와 같이 연결되어 있거든요. 이거 오디오를 TV 연결하면 됩니다. 연결하시면은 TV 소리 달라지죠. 어쨌든 신혼부부집에서 지금도 행복한 소리 계속 내주고 있을 것 같습니다. 최근에 우리 이사님 한 분이 이제 이렇게 사주셨는데, 그 회사 대표실에 지금 있는 겁니다. 사실 이건 앰프는 바뀌었는데, 어쨌거나 벽자 도자기로 만들어진 스티커입니다. 참 좋습니다. 이거는 또
또 어떤 분 사주셨는데 그 자녀방에 있습니다. 지금 여기 보시면은 바로 수비소리죠. 네. 이렇게. 그리고 교육기관에서도 이제 국민기업지원센터에서도 이제 이렇게 항아리 스티커 이렇게 또 식당 지금 여기 사실은 밑에 있는 그 장식대가 아직 뭐 제대로 갖추지 못했는데 어쨌든 간에 옹기로 이런 스티커를 구매했습니다. 최근에도 제가 우리 아내 친구 집에다가 하나 더 판매했습니다. 옷부터만 만듭니다. 그래서 좀 더 많은 사람들에게 판매할 수 있는 방법이 생각해보니까 이제 매장을 내야 되겠는데 사실은 매장을 내려면 여러 가지 그 비용이나 여러 가지 문제점 많이 있는데 그 기회가 돼가지고 이제 학생이 이제 창업할 수 있는 청년 창업기 있잖아요. 제자를 창업시켰습니다. 왜냐하면 프로그램이 있어가지고 도로공사는 프로그램이 있어가지고 청년 창업 프로 참여해가지고 선정이 돼가지고 지금은 이런 모습으로 해가지고 천안상거리 교수에다가 매장 오픈하고 지금 한 달째 지금 판매를 하고 있는 중입니다. 판매하는 동안에 천안상거리 교수가 많은 분들이 오십니다. 많이 오시는 곳이라서 음악을 듣고 또 스피커 오디오를 보고 굉장히 행복해 하세요. 다만 아쉬운 것은 좀 사주면 좋겠는데. 왜냐면 이게 하루 임금 비용으로 한 10만 원 들거든요. 따져보면 한 달에 300만 원. 흑자가 나야 되는 거예요. 이익이 나야 되는 거예요. 그렇다면 뭐 여러 가지 이익을 계산해서 보면 한 달에 한 1,500만 원 정도 매출을 해야 됩니다. 하지 않으면 적자거든요. 근데 사실 이게 오디오들이 이제 시계소에서 사기는 사실 좀 부담이 돼서 가격이 있죠. 당연히 그렇죠. 예. 그래도 한 1세트 팔았습니다만 어쨌거나 이제 이렇게 그래서 좀 더 많은 분들이 그 음악을 행복할 수 있도록 판매도 하고 나눌 수 있는 그런 공간을 마련해 놓은 겁니다. 그래서 아까 우리가 작품했던 것들이 제품으로서 이렇게 하고 있다는 거죠. 그래서 우리가 이런 얘기 많이 하죠. 스티브 잡스이라거나 스팅크 팁 그런데 합니다만 이게 시대가 저는 반도체 전공이고 전자공학 전공이지만 제가 오디오를 발생하지 못했던 거고요. 또 제가 행복을 누리고 있는 많은 것들이 전공과 사실 관계없는 것들이거든요. 이런 것들이 융합되니까 제가 도자기를 배웠기 때문에 둥글게 만드는 생각에서 도자기를 쉽게 만들 생각했던 거고요. 거기 농기로서 추가물을 만들어 보게 된 거고 서로 다 관련이 되어 있더라는 거죠. 그래서 다양한 그런 우리가 삶을 통해서 이런 것들이 융복합될 때 행복하지 않을까 하는 생각을 해보게 됩니다. 마지막으로 어떻게 여러분 행복하시는지 모르겠어요. 요거 제가 마지막에 오늘 그 저를 준비하면서 마지막에 제가 한 페이지를 좀 만들었습니다. 그래서 여기 해석되어 있으니까 들어보시면은 그래서 뭐 그런 얘기 뿐만 아니죠. 무엇이 되고 싶냐고 이제 행복하고 싶다는 얘기죠. 우리 삶이 행복하기 위해서는 아까 말씀드렸듯이 내 자신이 먼저 행복해야 됩니다. 또한 자기만을 위한 행복을 생각하면 진짜 행복일 수 없거든요. 이웃과 같이 나누는 행복이 되어야지만 진짜 행복이 될 수 있을 것 같고요. 그리고 오래된 삶을 살아야 되는데 인생들이 계속 같은 우리가 삶을 산다면 지루할 수 있잖아요. 그래서 특히 젊을 때부터 지금 그렇지 않다 생각합니다. 새로운 도전을 하면서 그렇게 살아가는 게 진짜 행복이 되지 않을까 싶어요. 무엇보다도 음악을 통해서 행복했으면 좋겠습니다. 그래서 그 행복을 나눌 수 있는 그런 것들을 찾아서 같이 나눌 수 있는 그런 기회가 됐으면 좋겠고요. 제가 사실은 여기 나오게 된 이유가 다른 게 아니라 또한 제가 겪은 행복을 나누고 싶었던 거거든요. 시기적으로 제가 지금 여러 가지 일들로 사실은 준비를 많이 못했습니다. 뭐 하고 싶은 것들이 되게 나누고 싶은 얘기 많았는데 아직까지도 그 내용을 수정하고 보완하고 했었거든요. 다음 또 기회 된다면 제가 또 공간을 많이 할 수 있다면 음악을 행복할 수 있는 그런 공간을 마련해가지고 그게 문제가 될 수 있을지 모르겠습니다만 다른 공간을 마련해가지고
많은 분들이 같이 즐길 수 있는 그런 또 기대하고 있고요. 같이 서로 음악을 통해서도 행복했으면 좋겠습니다. 노래 한곡 듣고 벌써 밤이 사르는 몸 속에서 제가 요새 가장 많이 듣는 방어 달력하는 가수의 노래입니다. 들어보세요. 고요했고 뿌연 빛가라리 시녀는 소리여 작은 통했지 옛말이 기대도 없다는 듯 우두커니 서있어 왜난 그림자들 우리가 정말 사랑했을까 온갖 생명력을 품고서야 드러낼 수 있었던 장가지상들의 신비 찬찬밤 겨울 풍경에 눈시울 불켜버린 그럴 때부터 예수사들 안개 자욱했던 그날들 우리가 정말 사랑했을까 나는 어쩔 수 없이 부여잡고 앉아 불안했던 것만은 한자리였어도 거칠고 두박했던 여린 가슴에 하얀 장막으로 대체 누굴 사랑한 걸까 세월도 없는 인연에 따뜻하게 내려준 한밤 기다려보아도 우리가 정말 사랑했을까 우리가 정말 사랑했을까 우리가 정말 사랑했을까 우리가 정말 사랑했을까 우리가 정말 제가 다니는 교회가 성당교회입니다. 성당교회 저희들 이제 예배 볼 때마다 목사님 하신 얘기가 있습니다. 여러분 행복하십니까? 예스 이렇게 저희 답하거든요. 행복하십니까? 오늘 뭐 음악으로 제 얘기를 행복했는지 모르겠습니다만은 항상 행복한 삶을 꿈꾸며 실질적으로 행복을 찾아가고 행하는 그런 여러분 계시면 좋겠고요. 제가 느끼는 행복을 계속 이렇게 나눌 수 있도록 여러분과 함께 했으면 좋겠습니다. 네, 고맙습니다.